นายพามาเบิ่งปลา ขึ้นคันไดนำมาเด้อ ขึ้นมาคันไดเถิงๆ พี้ นำมานำมา ถ้าเบิ่งได้เห็นแล้วบ่ อ๋อ เออ ได้เห็นแล้วอยู่บ่ ตุตาบตุตาบมันอยู่ในน้ำน่ะ น่ะ เห็นอยู่บ่ ตัวบักใหญ่นึงไงนี่ อันประมงซื้อมาปล่อย ว่ามันประมง อันนั้น ปลา อัน ซื้อมาแต่ฝั่งพุ้น ก็ได้เอามาปล่อยในนี่ บางทีมีแต่ตัวบักใหญ่ บักเอฟหนึ่ง หรือว่าตุตามตุตามอยู่ ปลาอีหยังนะ อยู่ทางผู้เพิ่นมีบอก มันชื่อปลาอยู่ได้ ปลาว่าปลาอีหยังแหน่ ปลาอีหยังแหน่ มีชนิดอีหยังแหน่ ปลาอีหยัง อุ้ย มึงติ บักหลายยังไงนี่ เต็มน้ำอยู่ มีเบิดทั่วน้ำนี่ เห็นบ่ นี่วัด นี่เทิงบริเวณวัดนี่ พ่อใหญ่ลาวสิไปไสบาดนี้ ลาวก็ย่างอยู่นี่แหละ รอบๆ บริเวณนี่ลาวว่า ไปทางไหน เมื่อบ่ายก็สวยเนาะ ทางเขาก็แบบร่มรื่น ย่างไป กกไม้ กกบักใหญ่ ไปทาง ไปทางนี้ ทางปูสีขาวๆ นี่ซะก่อน พามาเบิ่งปู กล้องมันก็สิสั่นๆ แหน่จักหน่อยเด้อ มาทางปูสีขาว ปูพญานาคไอ้นี่ ย่างมา วางนี่มันก็สิเป็นขี้หินได้นี่ หม่องที่อันปั้นปูนี่เป็นขี้หิน โอ๊ย รถนั่นก็จักมาจอดเป็นหยังวาง มันบัง เห็นบ่ มีพระแก้วมรกตนำ มีปูนำ ปูสีขาว อ้าปากตั้งตะง่า อยู่ริมน้ำ หันหน้าลงน้ำ สีขาว สง่างาม มีพระพุทธรูปพร้อม พญานาคกับพระพุทธรูปมันอยู่นำกันน่ะ เห็นบ่ เต็มเครื่อง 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 อ้าปากเนี่ย เขาเจ้าก็สิมาขอพรคือกันแหละหั่น เพราะว่ามันเป็นดินแดนศักดิ์สิทธิ์เด้ แล้วเขาเจ้าก็มาขอพร นี่ติ หม่องอยู่ก็มีแต่ขี้หิน มีแต่ผา ตั้งอยู่เทิงขี้หินได้นี่ พญานาค ปู่พญานาคแล้วก็มักอันขี้หินหั่นตั๊ว มักขี้หิน มักน้ำ มีคาถาบูชาลาวพร้อมนะ เห็นว่าเขาเจ้าขอพร อยากได้อิหยังก็ขอเอา แล้วว่าให้ประสบความสำเร็จ ซื้อเลขซื้อหวยก็ให้ถืกได้นี่ เขาว่า เห็นว่าวิวแม่น้ำมูล อันนี้เขาเจ้าก็อัน เป็นหยังหมู่นี่เขาคือจะเอาสีดำกับสีอันเหลืองมาทาไว้หากกไม้นี่ เฮ็ดให้มันเป็นคือมือบ่ ขี้หินเบิดเลยแถวนี่ น้ำก็ มันจีน้ำมูล สวยสดงดงามเนาะ วิวน่ะ ทะเลอยู่ เห็นอยู่บ่ ศาลาที่เฮาขี่เฮือขัวมาน่ะ เฮาก็ขี่เฮือมาจากศาลาตัวนั้นแหละ ขี่เฮือขัวมาจากศาลาตัวนั้น ขัวมาหม่องเฮานั่งอยู่นี่น่ะ อันนี้คันไดขึ้นเมือ คือเมือ ตัวนี้ก็เป็นอีกพระนาค อันอีหยังสิแผ่ออกมาหัวมาหลายๆ นั่น นี่ ตัวนี้ก็ นี่เห็นบ่ นี่คาถาบูชาแล้วก็มี